Honorable Chief Minister. Adiksha. Dadapuka. O 3 gantal sepatunchi chustavunna Adiksha. Podium degariki raavadam. Podium degariki raavadam. Enduku Jai Jai Amaravati antavunnaro kodu ilake teliyadu Adiksha. Adiksha. Vaka vaipunemo. Historic bill nu addukunnara Adiksha. SCలకు STలకు separate commissions vestu. Vela jeevithal inka baguparchenduku. Inka focused ga vela jeevithalu baguparche chariyalu tiskunenduku. SCలు STలకు. SC STలకు separate commissions airport chese karyakramaniki. Ekanga billu bette karyakraman cheste. Ituvanti karyakramaniki. A billu vaste. SCలకు STలకు inka manchi jarugutundi ani telisina. A billu nu. Council lo. Addukoni. A billu pass kaakunda. Chesina. Heenamaina charitra. Yavarikundi anante. Adi. Ee dikkumalina Telugu Desham Party paripalana. Telugu Desham Party. Party ki. A dikkumalina Telugu Desham Party lo unna. Anyayamaina MLAలకు. Anyayamaina Chandrababu Naidu gariki Adiksha. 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 Vaka vaipuna. SCST Corporation laki sambandhinchi. Darunanga. A billu nu. Council lo pass kaakunda addukoni. Ivali ikkada kuda. SCST లకు mail jarige ee billu lo. Kanisam ikkadaina. Ika vaalu em chesi. Ika. Vaalanu pariganalek tiskokunda. Malli adhe billu nu. Malli ivala petti. Malli ivala. Adhe billu nu. Pass chesi karyakramam ivala mem chesta unte. A pass chesina tarvata. A tarvata council lo ika vaalu addukune. Paristhiti addukune capacity kuda vaalaku undadu kabatti. Danni kuda. Jaraganivvakunda chudalani dikkumalina aalochanato. Ikkadikochi. Akkadochi. Ema nadustunnaro vaalaki artham kaadam ledu. Kaasepati kindati varaku Amaravati nadicharu. Malli ivala. Maa sabhyulu edaina appudappudu maatladta unnappudu ledha nenu ikkada maatladta unnappudu modulu pettagane. SCST లకు anyayam chesta unna prabhutvam ani malla maatladutaru. Asalu ilaki em maatladta unnaru. Enduku akkadiki vachinaru. Enduku em chesta unnaru anisa kanisam. Kaastanta kuda inkita gnanam lekunda kuda chesta unnaru Adiksha. Adiksha ikkada. Idhe SCలకు idhe ST లకు vaalla jeevithalu baaguparchalani cheppi. Gathamlo eppudu jaragani vidhanga chesta unnam Adiksha. Adiksha mottamodatisariga. History lo eppudu jaragani vidhanga. SCలకు separate ga. SCలకు separate ga. 3 corporation erpatu chesam Adiksha. Malalaku separate ga SC corporation erpatu cheyadam. Madigalaku separate ga. Maro corporation erpatu cheyadamu. Relli and migilina vallandarki kalipi. Maro corporation erpatu cheyadam. SC ee rashtra charitralone eppudu jaragani vidhanga. 3 కార్పొరేషన్లను SCల కోసమే ఏర్పాటు చేసిన పరిస్థితి ఇంతవరకు ఎప్పుడు జరగల. ఎక్కడైతే SCలు ఎక్కడైతే SCలలో మాలలు మాదిగలు చంద్రబాబు నాయుడు గారు ఎప్పుడైతే వీళ్ళను విభజించి పాలించాలి అన్న దుర్బుద్ధితో ఈ ఓట్ బ్యాంక్ కింద వాళ్ళను చూసి వాళ్ళల్లో విద్వేషాలు పెంచి వాళ్ళను వేరు చేసి ఈ 18% దాదాపుగా ఉన్న ఈ SCలంతా కూడా కలిసి ఉంటే 18% ఉంటారు. ఈ 18% ఉంటే వాళ్ళు ఏదైనా అడిగితే వాళ్ళు ఏదైనా గట్టిగా డిమాండ్ చేసే పరిస్థితి ఉంటే
ఎవరైనా కూడా కదిలి రావాల్సిన పరిస్థితుల్లో ఎస్సీలందరూ ఒక్కటిగా ఉండాలి అని చెప్పి తాపత్రయపడి చూడాల్సిన పరిస్థితిలో అది జరగకుండా చూడాలి అని చెప్పి దుర్బుద్ధితో ఎస్సీలను విడగొట్టాలని విడగొట్టి పరిపాలించాలని చెప్పి దుర్బుద్ధితో చంద్రబాబు నాయుడు అడుగులు వేస్తే ఆ దుర్బుద్ధిని పక్కన ఆ దుర్బుద్ధితో ఆయన వేసిన అడుగులను రిపేర్ చేస్తూ ఎస్సీలందరూ కూడా ఒక్కటి కావాలి, ఎస్సీలందరూ కూడా మాలైనా మాదిగైనా రెల్లైనా ఇంకొకరైనా కూడా ఒక్కటి కావాలి, ఒకటైతేనే వీళ్ళు 18% జనాభా అవుతారు, 18% జనాభాగా వీళ్ళు ఉంటే వీళ్ళ డిమాండ్లను సాల్వ్ చేసుకునే పరిస్థితిలో ఇంకా మెరుగవుతారు అని చెప్పి వాళ్ళల్లో ఉన్న విభేదాలను తీసివేసేదానికి అడుగులు ముందుకు వేస్తూ ఎస్సీలలోనే మాలలకు సపరేట్ కార్పొరేషను, మాదిగలకు మరో సపరేట్ కార్పొరేషన్ ఏర్పాటు చేసి రెల్లీలకు ఇంకా మిగిలిన ఎస్సీ కులాలందరికీ కూడా సపరేట్ కార్పొరేషన్ తీసుకొని వచ్చి వీళ్ళందరినీ ఒక్కటి చేసే కార్యక్రమం చేయడానికి అడుగులు ముందుకు వేసాం అధ్యక్ష. ఒకవైపున ఒక్కటి చేసేదానికి అడుగులు ముందుకు వేస్తూ వీళ్ళ జీవితాలు ఇంకా బాగుపడాలనే ఉద్దేశంతో ఎస్సీలకు సపరేట్గా ఎస్టీలకు సపరేట్గా కమిషన్ను కూడా తీసుకొచ్చి ఆ కమిషన్ల ద్వారా ఇంకా ఎక్కువ ఫోకస్డ్గా వీళ్ళకి మంచి చేయాలి అని చెప్పి ఆలోచన చేస్తూ ఉన్నాం అధ్యక్ష. అధ్యక్ష, దాదాపుగా ఎస్సీ ఎస్టీ కాన్స్టెన్సీస్ ఎన్నున్నాయని చెప్పి ఒక్కసారి గమనించినట్టయితే అధ్యక్ష, దాదాపుగా ఎస్సీ ఎస్టీ కాన్స్టెన్సీస్లో ఏమాత్రం కూడా మొత్తం అన్నీ కూడా మొత్తం స్వీప్ చేశాం అధ్యక్ష. వైసీపీ తరఫున పూర్తిగా గెలిచిన ఎమ్మెల్యేలు పూర్తిగా స్వీప్ చేసిన పరిస్థితుల్లో కేవలం ఒకే ఒక సభ్యుడు తెలుగుదేశం పార్టీ తరఫున గెలిచాడు అధ్యక్ష, మరో ఒకే ఒక సభ్యుడు జనసేన తరఫున గెలిచాడు అధ్యక్ష. ఆ జనసేన తరఫున గెలిచిన ఆ సభ్యుడు కూడా ఎస్సీలకు ఎస్టీలకు బీసీలకు పేదవర్గాలకు మైనారిటీలకు రాష్ట్ర ప్రభుత్వం చేస్తూ ఉన్న మంచిని చూసి ఆయన కూడా పలు సందర్భాలలో వైసీపీకి మద్దతు పలుకుతా ఉన్న పరిస్థితి. ఇక మిగిలి ఉన్న ఏకైక సభ్యుడు ఒక తెలుగుదేశం పార్టీ సభ్యుడిని అలా ముందర పెట్టుకొని ఎస్సీలందరూ పూర్తిగా తృణీకరించబడిన పార్టీ తెలుగుదేశం పార్టీ అధ్యక్ష. అటువంటి పార్టీలో ఎలా జరుగుతూ ఉన్నారు, ఏం చేస్తూ ఉన్నారు అనేది మీ కళ్ళ ఎదురునే కనిపిస్తూ ఉంది. నిజంగా వీళ్ళు మనుషులేనా అని చెప్పి ఒకసారి అనిపిస్తుంది. అటువంటి ఎస్సీలకు ప్రాతినిధ్యం వహిస్తూ ఉన్న ఈ మనిషి ఈ ఎమ్మెల్యే గారిని చూస్తూ ఉంటే ఇటువంటి ఎమ్మెల్యేను ఎందుకు పంపించినాము అని చెప్పి ఎస్సీలు మొత్తం కూడా బాధపడే పరిస్థితిలో ఇవాళ జరుగుతూ ఉంది అధ్యక్ష. ఇటువంటి దారుణమైన వ్యక్తులు ఉన్నారు కాబట్టి నిజంగా ఎస్సీలకు న్యాయం జరగని పరిస్థితి ఇన్ని రోజుల నుంచి జరుగుతూ ఉంది అధ్యక్ష. ఇదే ప్రభుత్వం వైసీపీ ప్రభుత్వం అధ్యక్ష, ఇదే ప్రభుత్వం వైఎస్ఆర్ కాంగ్రెస్ పార్టీ ప్రభుత్వం గతంలో ఎప్పుడూ జరగని విధంగా ఎస్సీలకు ఎస్టీలకు కలిపి 6 మంత్రి పదవులు ఇచ్చిన పరిస్థితి బహుశా రాష్ట్ర చరిత్రలో ఎప్పుడూ కూడా జరగలేదు అధ్యక్ష. ఒక్క ఇవాళ వైఎస్ఆర్ కాంగ్రెస్ పార్టీ ఆధ్వర్యంలో తప్ప 6 మంత్రి పదవులు ఇవ్వడమే కాకుండా అధ్యక్ష, ఇందులో 6 మంత్రి పదవులు ఇవ్వడమే కాకుండా అధ్యక్ష, ఇందులో 5 మంది డిప్యూటీ చీఫ్ మినిస్టర్లను చేస్తే ఆ 5 మంది డిప్యూటీ చీఫ్ మినిస్టర్లలో 2 డిప్యూటీ చీఫ్ మినిస్టర్లు ఎస్సీలు ఎస్టీల నుంచే వచ్చారని చెప్పి కూడా గర్వంగా నేను ఇవాళ చెప్తా ఉన్నా అధ్యక్ష. ఇదొకటే కాకుండా అధ్యక్ష, ఈరోజు దేశ చరిత్రలో ఎప్పుడూ జరగని విధంగా ఎడ్యుకేషన్ మంత్రి కానీ ఇవాళ హోం మంత్రి కానీ ఎవరు అని అంటే వాళ్ళు ఎస్సీలు అని చెప్పి కూడా గర్వంగా కూడా చెప్పగలుగుతాము. రాష్ట్రానికి రెవెన్యూస్ ఇచ్చే డివిజన్ ఏంది అని అంటే ఆ ఎక్సైజ్ డిపార్ట్మెంట్ కూడా డిప్యూటీ చీఫ్ మినిస్టర్ గా ఉన్న పరిస్థితుల్లో ఉన్న నారాయణ స్వామి గారు అని చెప్పి కూడా గర్వంగా చెప్పగలుగుతా ఉన్న అధ్యక్ష. ఇవాళ మొట్టమొదటిసారిగా ఎస్సీలు ఎస్టీలు క్రియాశీలకంగా ఇంపార్టెంట్ పోర్ట్ఫోలియోస్ ను కంట్రోల్ చేస్తా ఉన్న పరిస్థితి, ఉన్న పోర్ట్ఫోలియో ఇంపార్టెంట్ ప్లేసుల్లో ఉన్న పరిస్థితి, డిప్యూటీ చీఫ్ మినిస్టర్లుగా 2 డిప్యూటీ చీఫ్ మినిస్టర్గా ఉన్న పరిస్థితి బహుశా రాష్ట్ర చరిత్రలో ఎప్పుడు జరగని విధంగా ఇవాళ జరుగుతూ ఉంది. ఇటువంటి హిస్టారిక్ మూమెంట్లో ఆ ఎస్సీలకు ఎస్టీలకు ఇంకా మంచి చేసే విధంగా అడుగులు వేయడానికి ఎస్సీ ఎస్టీ కమిషన్ను సపరేట్ చేస్తూ ఇంకా ఫోకస్డ్గా మంచి చేసే ఈ కార్యక్రమానికి గతంలో తెలుగుదేశం పార్టీ వాళ్ళు అడ్డుకున్నారు, కౌన్సిల్లో రిజెక్ట్ అయినది. రిజెక్ట్ అయిన తర్వాత రెండోసారి ఇవాళ మళ్ళీ అసెంబ్లీలో మళ్ళీ దాన్ని పాస్ చేస్తూ ఉన్నాము. ఈ పాస్ చేసే కార్యక్రమానికి అందరూ మద్దతు ఇవ్వాలని చెప్పి సవినయంగా కోరుతా ఉన్నాం అధ్యక్ష.